왜 우리는 재채기를 할까요? 재채기는 우리 몸이 스스로를 보호하는 방어 반응입니다. 코 안에는 먼지, 세균, 꽃가루 같은 이물질을 감지하는 신경이 있습니다. 이 신경이 자극되면 뇌의 재채기, 중추가 활성화됩니다. 그러면 폐에 공기를 크게 들이마셨다가 순식간에 강하게 내보냅니다. 이때 공기의 속도는 시속 160km 이상까지 올라갈 수 있습니다. 그래서 코 안에 있던 먼지나 세균이 밖으로 튀어나오게 됩니다. 즉, 재채기는 몸이 스스로를 청소하는 자연적인 방어 시스템인 것입니다. 그렇다면 궁금하지 않나요? 왜 재채기는 멈추기 어려울까요?